이 영상은 장작불 1분이면 붙일 수 있는 걸 보여주려고 촬영을 합니다. 사람들이 요즘 불멍을 하면서 장작불을 1시간 동안 토치로 붙인다는 글들을 자주 보게 되고, 또 캠핑하는 분들이 장작불에다가 토치로 무작정 불을 붙이는 영상들을 자주 보게 돼서 1분이면 충분히 붙일 수 있는 과정이 어떤지 보여주려고 합니다. 현재 저희 집 벽난로 겸 아궁이입니다. 구들방을 데우기 위해서 아궁이를 만들었는데, 아궁이를 이렇게 밑에다 만들었고요. 그 위에는 오븐입니다. 피자나 군고구마 이런 거를 구울 수 있는, 데울 수 있는 그런 기능도 하는데 보여드릴까요? 이렇게 빈 공간입니다. 자, 이렇게 생겼고, 자, 장작을 1분 만에 붙일 수 있게 하기 위해서는 필요한 게 뭐가 있는가 하면, 짜잔, 소나무 잎이라고 하죠. 이거를 지역 사람들은 갈비라고 하나? 그렇게 표현들로 하더라고요. 그 다음에 기타 등등 나무를 쪼개는, 요렇게 준비만 되면 1분이면 불이 붙겠습니다. 그럼 먼저 아궁이 제일 밑에 갈비를 깔게 됩니다. 지금쯤 가을이 되면 소나무 갈비가 참 많이 떨어질 계절입니다. 그래서 소나무 밑에 가면 갈비들이 꽤 많이 있다 그러면 포대에다가 담아서 1년 동안 충분히 쓸 수가 있습니다. 그 다음에 뭐를 하는가 하면 그 밑에다가 나무 쪼가지들을 까는 거예요. 이 별도의 나무가 없으면 저 참나무를 쪼개도 충분합니다. 자, 이렇게 참나무를 붙이기 위해서 먼저 깔았고요. 거기에다 이제 나무들을 까는 거예요. 자, 이렇게 하나, 둘, 셋, 이렇게 한꺼번에 쌓아요. 불을 때우면서 조금씩 넣어도 되지만, 이렇게 한꺼번에 쌓아 놓으면 편하기 때문에 깊이까지 쌓는 거예요. 자, 한꺼번에 쌓을 수 있을 만큼 많이 쌓으면 간단하거든요. 자, 가능한 한 가는 거를 밑으로 놓으면 쉽게 불이 붙고요. 그 다음에 굵은 나무들을 쌓는 것도 괜찮아요. 하나가 더 들어갈 것 같아. 으쌰. 들어갔어. 이 정도만 해도
지금 날씨 12월 초까지만 해도 부들빵을 충분히 데울 수가 있겠어요. 자, 그러면 이 상태에서 한 1분여 토치에 불을 넣고 작업을 하겠습니다. 자, 묻혔습니다. 저 장가지하고 갈비에 충분히 불이 붙으면 저 나무 장가지가 충분히 화력을 유지해 주기 때문에 장작불에서 불이 쉽게 붙겠습니다. 자, 이렇게 돌아가면서 자, 이 정도 되면 아직 1분이 안 됐는데 밑에 잔가지들이 충분히 불이 붙었기 때문에 토치로 작업하는 건 끝내고 장작이 어느 정도 불이 붙을 때까지 기다리겠습니다. 이 장작불에 불 붙일 때 가장 중요한 게 뭐냐면요, 밑에 은근한 화력이 계속 유지를 해줘야 돼요. 그렇지 않고 순전히 장작에만 토치로 1시간 동안 불을 붙이게 되면 가스도 낭비되지만 충분히 밑에서 열이 전달이 안 돼서 장작이 불 붙는 게 어려울 수밖에 없습니다. 저렇게 갈비하고 가는 쪼가리를 만들어서 붙이게 되면 저 쪼가리하고 갈비가 밑에서 열기를 유지해 주기 때문에 장작에 불이 잘 붙게 됩니다. 자, 그럼 보시다시피 불이 잘 붙고 있는 걸 보실 거예요. 그래서 장작 1분 만에 불 붙이기 설명은 여기까지. 감사합니다.